দেখো না কেনে গিয়া, এক সুইচ মারলে পানি অররাইয়া পড়ে। মনো অর যেন আসমান তনে বৃষ্টি পড়ে। আর তুমরার অভাবী সংসারো আইয়া আমার জীবনটা নষ্ট, জ্বলিয়া গেছেগি। ওই দেখো, আবার শুরু অইগেলো বাপর বাড়ির গুণগান। বাপর বাড়ির সুইচ টিপলে পানি পড়ে, তো কিতা অইছে? আর আমি তো আর বইয়া থাকরাম না, আমি তো কাম কাজ কররাম। কাম আর কিতা কররায়? অত পাড়ার নবাব আর মজনুর লগে আড্ডা দেওয়া ছাড়া তো আর কুনু কাম নাই। এরে হুনো, আইজকে যুদি তুমি আমারে পানি তুলিয়া না দিছো, আর আমি যুদি সময় মতো গোসল করতে না পারছি, তে চুলা উলা ভাঙ্গিয়া আমি বাপর বাড়ি রওনা দিমু। তুমার বাপর বাড়িত কারেন্ট নাই, মোটর নাই, কুনু ধরনর কুনু সুযোগ সুবিধা নাই। ইতা বাড়িঘর আর ইতা জঙ্গলো নানি, আমার লাখান পরীর মতো ফুরি থাকার অবস্থা নাই। ইয়া, বুশরা, অত বড় গাইল দিলায়। আচ্ছা বাদ দেও, রাগ গুসা করিও না, বালতি দেও, আমি তুমারে পানি আইনা দিরাম। আর আরেকটা কথা, তুমি বারবার, বারবার বাপর বাড়ির খুঁটা দিও না, আমার আব্বায় হুনলে কষ্ট পাইবা। কষ্ট পাইলে পাইবা, আমার কিতা? আমি হাছা কথা কইতে কেউরে ডরাই না। আর আমার ভাইয়াইন্তরে দেখো, কত স্মার্ট, কত হ্যান্ডসাম। তুমরা নিজর বায় চাইয়া দেখছো নি, আনস্মার্ট খেত হকগু। পানি আনিয়া দেও জলদি জলদি। আর কুনু মাত হুনতাম চাই না।